জমিনো যত জিনিস আছে, প্রত্যেক জিনিসর মাঝে একটা না একটা ইখতিলাফ আছে, মতভেদ আছে, আছে না? একটা জিনিসর ব্যাপারে মানুষর কোনো মতভেদ নাই, তার নাম অইলো মউত। তার নাম মউত। আপনারা বাঁশবাড়ির মানষে কইতরা আমরা একদিন মরি যাইমু, উজান কুফার মানে কইতরা আমরা একদিন মরি যাইমু, বেইয়ালার মানুষে কইন মরি যাইমু, বোয়ালিপাড়ার মানে কইন মরি যাইমু, ভারতর মানুষে ফরমাইন একদিন মারা যাইমু, আমেরিকার মানষে ফরমাইন আমরা একদিন মরমু, মরা লাগবো না? কুন দেশর ইলা কোনো মানুষ আছইন নি যে মরতা না? আছইন না? লন্ডনর মানুষে ফরমাইন আমরা একদিন মারা যাইমু, ফ্রান্সর মানুষে ফরমাইন মারা যাইমু, নাইজেরিয়ার মানষে ফরমাইন মারা যাইমু, তুরস্কর মানুষে ফরমাইন আমরা একদিন এই দুনিয়া তনে বিদায় নেওয়া লাগবো। পৃথিবীর মধ্যে যত প্রাণী আছইন, প্রত্যেক প্রাণী একদিন দুনিয়া তনে বিদায় নেওয়া লাগবো, মউতর স্বাদ গ্রহণ করতেই লাগবো। এই মউতর ব্যাপারে মানুষর কোনো মতভেদ নাই, আছে নি? তবে একটা জিনিস অইলো, মানুষ জমিনো আওয়ার একটা সিরিয়াল আছে, দুনিয়া তনে যাওয়ার কোনো সিরিয়াল নাই। তার নাম মউত, তার নাম মউত। মাতা লাগবো আমার লগে। আমি আবার আপনারারে সফটওয়্যার মারি। অয়, ওয়াজ তো বাদে, উঠিয়াও কোনো মোশন দিদে। ওয়াজ অইলো আল্লায় দান। আল্লায় যদি দান করইন না, কোনো বেটার ক্ষমতা নাই। পারবান না? আমি দোয়া করি, আর আল্লাহ, তুমার বন্দা অকলে বড় আশা করি দাওয়াত দিছে, আমারে আপনার বন্দা বান্দি অকলর সামনে কোরআন হাদিসর ভিত্তিতে আলোচনা করার তৌফিক দান করো, সারাই কউক আল্লাহুম্মা আমিন। আর আপনারা দোয়া করতে। মউতর ব্যাপারে মানুষর কোনো মতভেদ নাই, সারা একদিন মরা লাগবো, ইটা প্রত্যেক মানুষে জানে। তবে মানুষে মউতরে চায় না, চায় না? নবীজি ফরমাইন, মানুষ বুড়া অয়, কিন্তু মানুষর দুইটা জিনিস বুড়া অয় না। একটার নাম অইলো আল হিরসু আলাল মাল, যত ধন সম্পদ থাকউক না কেন, এর বাদে দোয়া করবো, আল্লাহ, আমারে যদি আরো থুড়া দিতায়, তে আমি বোয়ালিপাড় সেট ঘরর ধারো একটা ভিটা আছে, আমার এক ফুয়া, আমি আমার ফুয়ার লাগি ভিটাটা লইয়া গেলাম গিয়া। কারণ প্রত্যেক জিনিসে আপনার ধন পছন্দ করে। বুঝাইছো নি? মানুষে খালি ধন চায়, চায় না? ইটা মানুষর আশা থাকে। আরেকটা অইলো আল হিরসু আলাল আজল। মানুষর 80 বছর, 90 বছর অইবো, এর বাদেও যদি গিয়া কও, দাদা, তুমি মনো করি ইবার মাঘ মাস আর পাইতায় না। বলে, কিতা মাতস রে নাতি? গতবারই গুয়া বগাইল দাঁতো ফালাইয়া উমইছইন দিয়া। ই বাটে বুঝা যার না নি, তাইন মরতা না। আমারও মুরব্বি সাব আছইন, জিকাও না মরি যাইতা না, কইবা, কিতা মাতো? আবার লাঠি ভর্তি ভর্তি মসজিদো আওয়া যার। বাস্তব কথা, আমারে জিকাও না, কইমু মরতাম না। কারণ ই জমিনো আমরা রইতাম, কিন্তু কেউ স্থায়ী নায়। স্থায়ী নি? কেউ স্থায়ী নায়। আফসোস লাগে, অনেকর মা বাবা জমিনো থাকইন, সন্তান জমিন তনে মারা যায়। মানুষ জমিনো আওয়ার সিরিয়াল আছে, যাওয়ার কোনো সিরিয়াল নাই। তার নাম মউত। ভাইরে জোয়ান, মউতরে ডরাও। আল্লায় জমিনো দুইটা জিনিস আল্লায় পয়দা করছে, একটার নাম অইলো মউত, আর একটার নাম অইলো হায়াত। আমার বুজুর্গান, আল্লাহ রাব্বুল আলামিন কোরআন শরীফর মধ্যে ঘোষণা করইন, الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. আল্লায় জমিনো মউত আর হায়াতরে পয়দা করছইন কিতার লাগি? ليبلوكم أيكم أحسن عملا. একমাত্র ই জমিনো আল্লায় আমরারে বালা বুরা পরীক্ষা করার জন্য আল্লায় মউত আর হায়াতরে পয়দা করছইন। কউন না সুবহানাল্লাহ। এর কারণে ই জমিনো মানুষ যদি মানুষ বনতে চায়, তাহলে মানুষে জমিনো কয়েকটা জিনিস অবলম্বন করতে লাগবো। জি, নাম্বার 1, ই জমিনো মানষে আল্লাহর গুলামি করা লাগবো, আল্লাহর ইবাদত করা লাগবো, নমাজ পড়া লাগবো। পড়া লাগবো না? বিনয়ের সহিত শান্তি মনে বন্দায় জমিনো নমাজ পড়া লাগবো। খাদ্য যেটা খাইতাম, গেজা যেটা খাইতাম, সেটা হালাল খাইতাম। হারাম যতগুলা জিনিস আছে, প্রত্যেকটা জিনিসই আমরা বর্জন করতাম। মা বাবার খেদমত করতাম, মা বাবার সেবা করতাম, পরর হকরে মারিয়া খাইতাম না, আমানতরে খেয়ানত করতাম না, গুনার কাম করতাম না। ভাইয়ে ভাইর হক আদায় করতাম, ভাইয়ে বইনর হকরে আদায় করতাম, এতিম মিসকিনরে জমিনো মায়া করতাম। তোমার পার্শ্ববর্তী পাড়া প্রতিবেশী এলাকার মাঝে যদি দুর্বল, অসহায়, নিরুপায়, গরিব মানুষ থাকইন, বিধবা মহিলা থাকইন, এরারে সাহায্য সহযোগিতা করতা। বন্দায় এইভাবে যদি ভালো আমল করিয়া যায়, আল্লায় বন্দার দুনু জাহানর জীবনরে উজালা বানাই দিবা। সুবহানাল্লাহ। এমন একজন নবী আল্লায় দিছইন, ই নবীর চরিত্র, ই নবীর ব্যবহার, ই নবীর আখলাক কিরকম আছিল। আইজ আমাদের চরিত্র, আমাদের ব্যবহার, আমাদের আখলাক কিরকম? আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে সওয়াল করা অইলো যে, "ও আয়েশা, নবীজির চরিত্র কিরকম আছিল?" আমার বুজুর্গান, আমাদের আম্মাজান হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় ফরমাইন, "كان خلقه القرآن।" আমার নবীর চরিত্র অইলো আল্লাহর কালাম কোরআন শরীফ। কও না সুবহানাল্লাহ। অর্থাৎ যে মানুষর চরিত্র আল্লাহর কালাম কোরআন শরীফ অইবো, ই মানুষর চরিত্র কুনু সময় খারাপ হবে না। অর্থাৎ যার কোরআন শরীফর লগে সম্পর্ক আছে, যে বন্দার কোরআন শরীফর লগে মায়া আছে, মহব্বত আছে, ই বন্দার চরিত্র কুনু সময় খারাপ হবে না। অইবো নি? আল্লাহর হাবিবে ফরমাইন, "من لم يرحم صغيرنا ولم يوقر كبيرنا فليس منا।" যে তান বয়স তনে ছোটরে মায়া করে না, মহব্বত করে না, "ولم يوقر كبيرنا", তান বয়স তনে বড় যারা, তাদের সঙ্গে জমিনো তাজিম করে না, সম্মান করে না, "فليس منا", সে আমার নীতিমালার ভিতরে নাই। আমার বয়স তনে ছোট যারা, এরারে আমি কিতা করতাম? মায়া করতাম, মহব্বত করতাম। আমার বয়স তনে বড় যারা, এরারে আমি সম্মান করতাম, তাজিম করতাম। কারণ আমার তনে বয়সে বড়, আমার তনে বয়সে ছোট যাইন মনে করতাম আমার তনে তাইন বালা, আমার তনে বড় যাইন তাইন আমার তনে বালা। কারণ কিতা? আমার তনে বয়সে কম, ই বন্দায় জমিনো গুনা করার সময় পাইছে না, গতিকে আমার তনে বালা। আমার তনে বড় যারা বয়সে, এরা আমার তনে বালা, কারণ ই বন্দায় জমিনো বেশি দিন জীবন পাইছে, আল্লাহর ইবাদত বেশি বেশি করছে, এর কারণে এইন আমার তনে বালা। কও না সুবহান। আল্লাহর হাবিবে মারিয়া দ্বীন ইসলাম প্রচার করছইন নি? মাতইন নি? মারিয়া নায়, বান্দিয়া নায়, তলোয়ার দেখাইয়া নায়। আল্লাহর হাবিবর ব্যবহার, আল্লাহর হাবিবর চরিত্র, আল্লাহর হাবিবর আখলাক দেখিয়া মানুষে কলিমা পড়িয়া মুসলমান অইছে। সুবহানাল্লাহ। এমন একজন নবী আল্লায় জমিনো দিছলা, যে নবী 63 বছরর জীবনে কুনু দিন উম্মতিরে ভুলিছইন না। সুবহান। এত মায়ার নবী, এত দয়ার নবী। ই নবীর লগে যদি মানুষর মায়া, মহব্বত, প্রেম, ভালোবাসা অইযায়, বন্দার দুনু জাহানর জীবন আল্লায় উজালা করি দিবা। কও না সুবহানাল্লাহ। উপস্থিত হাজিরিন, এই জমিনো আমরা আল্লাহর গুলামি করতাম। কিতা করতাম? গুলামি করতাম। আইজ ই এলাকার জোয়ান ভাইয়াইন্তে ওয়াজ ইখান আয়োজন করছইন, কিতার লাগি? মানুষ দেখাইবার লাগি না। إنما الأعمال بالنيات, মানুষর নিয়তর উপর আমলর দারমদার। সুবহানাল্লাহ। এরার উদ্দেশ্যটা বালা, যে আমরা যদি অনো ওয়াজ করাই, ওলামায়ে কেরাম অকল অনো আইবা, এরা দোয়া করবা, আলিম অকল যে জমিনো যাইন, ই জমিনো আল্লাহর রহমত আর বরকত নাজিল অইযায়। কও না সুবহান। আমার লাখান মেসাব গেলে অইতো না, বুঝাইছে? বালা হক্কানি আলিম অকল অইতো। ই জমিনো আল্লাহর রহমত আর বরকত নাজিল অয় কেনে? এরা নবী অকলর ওয়ারিস, العلماء ورثة الأنبياء। নবী অকলর ওয়ারিস অইলা ওলামায়ে কেরাম অকল। এর কারণে আলিম অকলরে সম্মান করবা, তাজিম করবা, মায়া করবা। নবীজিয়ে ফরমাইন, "أكرموا العلماء فإنهم ورثة الأنبياء।" তুমরা জমিনো ওলামায়ে কেরামরে সম্মান করিও, তাজিম করিও। أكرموا العلماء فإنهم ورثة الأنبياء। এরা নবীগণের ইলমর উত্তরসূরি। কও না সুবহানাল্লাহ। আলিম অকলে দোয়া করবা যে, "আল্লাহ, ই গ্রামর মধ্যে ওয়াজর উছিলায়, ই গ্রাম এলাকার মধ্যে আপনার রহমত আর বরকত নাজিল করো।" আল্লাহুম্মা আমিন। আল্লাহর রহমত নাজিল অইবো না? আয় আল্লাহ, ই এলাকার যত নতুন পুরাতন মুর্দেগান কবরবাসী তামামরে মাফ করি দেও আল্লাহ, তারার কবরো সওয়াব পৌঁছাইবা। বহু জোয়ান আছইন আইজ, মা জমিনো নাই, বাবা জমিনো নাই, অন্ধকার কবরো, মারে জমিনো, মারে কবরো রাখিয়া বন্দায় ওয়াজ করাইতরা, ওয়াজো কালেকশন দিতরা, সদকা দিতরা, কিতা লাগি? বলে, এক উদ্দেশ্য অইলো, যদি আমার মায়ে জমিনো রইতা হাড়ি লইয়া দিলাম অনে, মাইরে আমি আপেল আনিয়া খাওয়াইলাম অনে, ডালিম 100 টেকায় মিলে আমার মারে আনি ডালিম খাওয়াইলাম অনে, তরমুজ খাওয়াইলাম অনে, আমার বাবারে কাপড় লইয়া দিলাম অনে, ফল ফ্রুট আনিয়া খাওয়াইলাম অনে। আইজ আমার মা নাই, বাবা নাই, মা বাবার তলে যেগুন করছিতাম, অগুন আল্লার ঘর, মসজিদর ঘরো দেই, ওয়াজো আমি সাহায্য করি, এর সওয়াব আল্লায় মা বাবার রুহে পাকো পৌঁছাই দিবা। কও না সুবহানাল্লাহ। অউ ইরাদায় না, আল্লায় কিয়ামতর দিন আমরারে আল্লায় জন্নতো জাগা দিতা কউক্কা, আল্লাহুম্মা আমিন। ভাইরে জোয়ান, এই জমিনো আমরা মৌতরে ডরাইতাম। কারে ডরাইতাম? মৌতরে ডরাইতাম। যে মানষে জমিনো মৌতরে ডরায়, বন্দার দুনু জাহানর জীবন আল্লায় তার লাগি উজালা বানাই দেইন। সুবহান। আমার বুজুর্গান, আল্লায় জমিনো মৌত এবং হায়াত আল্লায় জমিনো কুন কারণে পয়দা করছইন? আল্লায় ফরমাইন, "লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা।" একমাত্র ই জমিনো আল্লায় আমাদেরে পরীক্ষা করার জন্য মৌত এবং হায়াতরে আল্লায় পয়দা করছইন। সুবহানাল্লাহ। মৌত কারে কয়? নবীজিয়ে ফরমাইন, মৌত অউ চিজরে কওয়া অয়, যে জিনিসে দুনিয়ার মায়া, দুনিয়ার মহব্বত, দুনিয়ার ভালোবাসা, মা বাবার মায়া, আওলাদর মায়া, সারারে যে ধ্বংস করিলায়, তুড়িলাইতো পারে, তার নাম অইলো মৌত। তার নাম মৌত। নবীজির কাছে সওয়াল করইন, "ইয়া রাসূলুল্লাহ, ই জমিনর সবতনে বুদ্ধিমান এবং আকলমন্দ মানুষ কারা?" নবীজিয়ে ফরমাইন, "অউ মানুষ অইলো আকলমন্দ, যে মানষে জমিনো বেশি বেশি করি মরণরে স্মরণ করে, মৌতরে ইয়াদ করে, অউ মানুষ অইলো জমিনর সবতনে আকলমন্দ, বুদ্ধিমান।" কও না সুবহানাল্লাহ। কারণ বন্দায় জমিনো মরণ ডরাইলে বন্দায় নমাজ ছাড়িতো নায়। যে বন্দায় জমিনো মরণ ডরাইবো, ই বন্দায় গুনার কাম করতো নায়। এর জন্য আমার বুজুর্গান, যে বন্দায় জমিনর মধ্যে মরণ ডরায়, আল্লার বন্দায় জমিনো মা বাবার খেদমত, মা বাবার সেবা করবো। যে বন্দায় জমিনর মধ্যে মরণ ডরায়, আল্লার বন্দায় এতিম মিসকিনর লগে ভালো ব্যবহার করবো। আর এই ভালো ব্যবহার করার কারণে আল্লায় বন্দার দুনু জাহানর জীবনরে উজালা বানাই দিবা। সুবহানাল্লাহ। কুনু মানুষ দেখা যায় হাইলাকান্দির এই বাঁশবাড়ি প্রথম খণ্ড দামছড়ার মানুষ, দামছড়ার মানুষ সারাও জাগাত মারা যাইননি? কুনু মানুষ আছইন না নি হাইলাকান্দি সন্তোষ কুমার রায় সিভিল হসপিটালো মারা যাইন, মারা যাইন না নি? কুনু মানুষ শিলচর গুঙ্গুর মেডিকেল কলেজো মারা যায়, কুনু মানুষ শিলচর সতীন্দ্র মোহন দেব সিভিল হসপিটালর মধ্যে মারা যায়, কুনু মানুষ আছে ক্যান্সার হসপিটালো মারা যায়, কুনু মানুষ কাটাখাল বাজারো টেবিলারে মারিলায়। তখন মা বাবায় জমিনো কান্দইন, "জাদুমণি, যদি তুমি পালসার বাইক লইয়া যাইতায় না, তাহলে টেবিলারে কুনু সময় তুমারে মারলো না নি।"